มื้อนี้ผมพาหมูนอกคอก 18 ตัวลงออกมากินอาหารอยู่ในไฮ่นา ที่เป็น เอิ้นว่าไฮ่นาแบบอินทรีย์ แล้วก็เฮาเลี้ยงหมูแบบกึ่งธรรมชาตินี่ ลงมากินอาหารที่หลากหลายอยู่ในไฮ่นา บ่ว่าจะเป็นต้นข้าวน้อย เป็นเม็ดข้าว เป็นหญ้าที่หลากหลาย เป็นผักก้านจองก็มีนะครับ ซึ่งนับบ่ถ้วนพู้นละ มันมีหลายอย่างนะครับ ซึ่งกิจกรรมการเลี้ยงหมู 3D ของเฮา นอกจากที่เป็นหมูซอยสร้างดินดี หมูอารมณ์ดี หมูที่เป็นอาหารคุณภาพดี เป็นหมูหลังบ้านที่สร้างความมั่นคงทางอาหารให้พี่น้องประชาชนแล้วนี่ อีกกิจกรรมหนึ่งผมเชื่อว่าจะซอยเติมเต็มให้กับชุมชนได้ คือการที่เฮาสิเลี้ยงหมูเป็นความมั่นคงทางอาหารหลังบ้าน แล้วก็เป็นกิจกรรมที่สร้างเศรษฐกิจฐานรากในชุมชน เพราะว่าตอนนี้สังคมเฮาเป็นสังคมผู้สูงอายุ แล้วก็จากฟังข่าว จากเบิ่งกระแส เบิ่งผู้ฮู้เพิ่นเว้าในหลายสื่อก็บอกว่าต่อไปผู้เฒ่านี่สิเป็นภาระทางสังคม เป็นภาระของลูกหลาน ซึ่งจำนวนลูกหลานที่เกิดใหม่ผัดน้อยกว่าผู้เฒ่าที่อายุยืนน่ะนะ เนาะ เดี๋ยวนี้คนอายุ 400 ปีนี่หลายขึ้นเรื่อยๆ แล้วก็เป็นสังคมผู้สูงวัยในประเทศไทย ผมเชื่อว่ากิจกรรมที่จะส่งเสริมให้ผู้สูงอายุได้ เอิ้นว่าได้มีกิจกรรมเฮ็ดที่สามารถสร้างรายได้ สามารถสร้างผลิตภัณฑ์ สร้าง GDP ให้ประเทศได้ แต่บ่เป็นภาระ GDP ของประเทศน่ะนะ นะครับ ผมเชื่อว่า เพราะฉะนั้นผู้เฒ่าบ่แม่นผู้เฒ่าอยู่เฒ่าแล้วก็รอเกษียณ แต่เป็นผู้เฒ่าที่มีศักยภาพในการที่จะสร้างสรรค์นวัตกรรมใหม่ๆ ในการอยู่กับลูกหลาน เฮายกตัวอย่างกิจกรรมหมู 3D ที่เป็นหมูเป็นมิตรกับพี่น้องพ่อแม่ประชาชน หรือกับผู้สูงอายุ เป็นหมูที่เป็นมิตรนี่มันเลี้ยงง่าย มันบ่แม่นเป็นภาระที่สิให้ไปเลี้ยงอยู่ในคอกแล้วผู้เฒ่าต้องถือหัวอาหารไปเทให้มัน อันนี้ก็เป็นไปยาก เพราะว่าด้วยวัยด้วยสุขภาพ แต่ว่าถ้าเฮาเสนอคอนเซปต์เกี่ยวกับหมูที่ให้เป็นหมูมันเลี้ยงคือหมานี่ มันจะนอนใต้ตารางเฮียนอยู่ในคอกที่เปิดปิด ออกมากินอาหารเองได้ บ่เป็นภาระผู้เฒ่า แต่เป็นหมูที่เลี้ยงง่ายแล้วก็สามารถเป็นอาหารหลังบ้าน เป็นความมั่นคงอาหาร สามารถเป็น เพิ่นว่าสร้างดินดีจากขี้หมูหมักบ่มห่มใบไม้หมู่นี่ เป็นกิจกรรมที่บ่ได้ใช้กำลังหลาย แต่เป็นกิจกรรมที่ผู้เฒ่ามีความสุข สุขภาพดี ได้ออกกำลังกาย ได้เฮ็ดเวียก สำคัญคือได้สร้างเศรษฐกิจฐานรากของชุมชน มีรายรับเพิ่มขึ้นนะครับ เพราะฉะนั้นแล้วผมเชื่อว่าการเสนอคอนเซปต์หมู 3D หมูนอกคอกก็ซ่าง หมูพื้นบ้านอาหารมั่นคงหลังบ้านก็ซ่างนี่ น่าสิเป็นกิจกรรมหนึ่งในการ เอิ้นว่าเป็นกิจกรรมของผู้สูงวัยในยุคนี้ที่หลายท่านหลังเกษียณมีเงินเก็บบ่ฮู้สิเฮ็ดหยัง หรือหลายท่านอยู่บ้านซื่อๆ มีที่บักหลายแต่บ่ฮู้สิเฮ็ดหยัง ผมเชื่อว่ากิจกรรมหมู 3D วิถีพึ่งตนเนี่ย น่าสิเป็นอีกทางเลือกหนึ่งของการที่จะจัดการทรัพยากรในท้องถิ่นให้เกิดมูลค่า บ่ให้ผู้เฒ่าเนี่ยนะกลายเป็นภาระของลูกหลานชุมชน และสำคัญกลายเป็นคนที่ทรงคุณค่า ซึ่งหลายๆ ประเทศเขาก็เฮ็ดกันในกิจกรรมที่ให้ผู้สูงอายุเนี่ยสามารถสร้างกิจกรรม สร้างรายรับ ซอย GDP ของประเทศได้นะครับ อันนี้อีกแนวทางหนึ่งนะครับของการเสนอวิธี